ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. అందరికీ ముందుగా హ్యాపీ దివాళీ. ఇవాళ నా వీడియో వచ్చింది. ఆ దివాళీ వ్లాగ్ షేర్ చేయబోతున్నాను. సో నేను ఇప్పుడైతే ఫ్రెష్ అయిపోయాను, ఇంకా పూజ చేసుకోవాలి. ఈ దివాళీకి నేను ఎలా సెలబ్రేట్ చేసుకున్నాను, ఎలా డెకరేట్ చేసుకున్నాము, ఇవన్నీ కూడా నేను ఇవాళ వ్లాగ్లో షేర్ చేయబోతున్నాను. సో నా ఛానల్ ఫస్ట్ టైం చూసిన వాళ్ళు ఉంటే కనుక ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. అలాగే లైక్, షేర్, కామెంట్, పక్కన బెల్ ఐకాన్ కూడా ట్యాప్ చేస్తే నేను వీడియోస్ పెట్టినప్పుడల్లా మీకు నోటిఫికేషన్ వస్తుంది. మీరు నా వీడియోస్ని వాచ్ చేయొచ్చు. సో నా వ్లాగ్ ఎలా ఉంది ఏంటని కూడా కామెంట్ సెక్షన్లో చెప్పండి. సో ఇవాళ నా డే ఎలా ఉండబోతుంది అనేది షేర్ చేయబోతున్నాను. లెట్స్ కంటిన్యూ ద వీడియో. నేను దీవాళీ వ్లాగ్ షేర్ చేయబోయే ముందు రోజు ధనత్రయోదశి రోజు నేను ధన్వంతరి పూజ కూడా చేయాలని కూడా వీడియో పెట్టాను. సో నేను కూడా చేసుకోవాలి కాబట్టి ధనత్రయోదశి రోజు ఈ గుమ్మం దగ్గర చేసిన పూజ, అలాగే లక్ష్మీ కుబేర పూజ ఇంట్లో చేయాలి కాబట్టి నేను ఇక్కడ రాగి ప్లేట్లోనే ఇత్తడి ప్లేట్లోనే కొబ్బరి ముగ్గేసుకొని అమ్మవారికి ధనత్రయోదశి చేసుకున్నాను. ఇది వచ్చేసి ఇక్కడి నుంచి దీవాళీ రోజు వ్లాగ్ అనమాట. ఆ రోజు పొద్దున్నే కూడా మామూలు పూజ ఉంటుంది కాబట్టి మార్నింగ్ పూట అది చేసుకోవడానికి ప్రిపేర్ అవుతున్నాను. యాక్చువల్గా శనివారం వచ్చింది కదా మనకి దీవాళీ. నేను 7 శనివారాల వ్రతం అనేది మొదలుపెట్టాను. మీకు త్వరలో అది కూడా నేను షేర్ చేయబోతున్నాను. సో అది నాకు రెండో వీక్ అనమాట. మొన్న దీవాళీ రోజు నాకు రెండో వీక్. సో రెండో శనివారం కాబట్టి నేను పిండి ప్రమిదలతో దీపాలు అవి వెలిగించాలి కదా. సో అందుకని చెప్పి దానికోసం ఇక్కడ ప్రిపేర్ చేసుకుంటున్నా. సో నేను కొంత టైం తీసుకొని నేను ఒక రోజు మీకు 7 శనివారాల వ్రతం ఎలా చేయాలని కూడా నేను వీడియో పెడతాను. ఇంట్రెస్ట్ ఉన్న వాళ్ళు చూడండి. ఇక్కడ అలాగే ముందు పిండి ప్రమిదల కోసం ఆ బియ్య పిండి అవి వేసి కలుపుతున్నాను అనమాట. దాంట్లో అది ఎంతవరకు మెయిన్ ఎలా చేసుకోవాలి అవన్నీ కూడా నేను ఆ వ్లాగ్లో నేను షేర్ చేస్తాను, ఆ వీడియోలో షేర్ చేస్తాను. ఇక్కడ మీకు అదే జస్ట్ నేను చూపిస్తున్నా. ఇంకా పూజ అనమాట. ఇక్కడ నేను మార్నింగ్ పూట శనివారం అంటే ఆయనకి తులసి మాల అనేది వెంకటేశ్వర స్వామికి చాలా ఇష్టం కాబట్టి మాకు ఇంట్లో వెనకాలే నాకు ఏమేమి చెట్లు ఉన్నాయో కూడా చూపిస్తాను. తులసి చెట్లు చాలా పెరిగాయి అనమాట. సో అందుకని చెప్పి నేను ఇంట్లోనే కోసేసారు. తులసి దళాలని కోస్తే ఇలా నేను మాల అయితే కట్టేసి స్వామివారికి వేసి ఇంకా పూజ చేసుకోవడానికి రెడీ అవుతున్నాను అనమాట. ఇక్కడ నేను పూజనే చేసుకుంటున్నా. బట్ దీని గురించి 7 శనివారాల వ్రత కథ అంటే అసలు ఏమేమి ఏర్పాట్లు చేసుకోవాలి, ఎలా చేసుకోవాలి, ఆ వ్రత కథ ఏంటి, ఈ వ్రతం అనేది ఎన్ని రోజులు చేయాలి, ఎలా చేయాలి, ఇవన్నీ కూడా నేను నెక్స్ట్ ఒక వీడియోలో సపరేట్గా షేర్ చేస్తాను. ఎందుకంటే ఎవరైనా మొదలు పెట్టాలి అనుకునే వాళ్ళు ఇలా బ్లాగ్లో చూడటం కన్నా సపరేట్గా వ్రతం అనేది ఉంటే కనుక ఎవరికైనా యూజ్ అవుతుంది కాబట్టి అది నేను సపరేట్గా చూపిస్తాను. ఇక్కడ నేను చేసుకునే పూజ దీవాళీ రోజు జస్ట్ షేర్ చేస్తున్నాను అంతే. ఇంక ఇక్కడి నుంచి వచ్చేసి దీవాళీ వ్లాగ్ అనేది నేను చూపించేస్తాను, చూడండి. ఇవి వచ్చేసి గోంగూర కాడలు అంటారు. మీకు ఐడియా ఉందేమో, నాకైతే బిఫోర్ మ్యారేజ్ అసలు తెలియదు. వీటిని దివిటీలు కొడతారు దీవాళీ రోజు సాయంత్రం. సో అందుకనే ముందుగానే ఇలా గోంగూర కాడని అమ్ముతారనమాట. వాటిని తెచ్చి పెట్టుకున్నాము. వాటిని ఎలా చేస్తారనేది ఇప్పుడు నేను వెలిగించినప్పుడు చూపిస్తా. అలాగే ఇక్కడ నేను క్రాకర్స్ అన్నీ తెచ్చింది ఆ రోజు ఎండలో పెట్టామన్నమాట. అది జస్ట్ షేర్ చేస్తున్నా. ఇక్కడ అలాగే ఆ రోజు నేను చేసిన స్వీట్ వచ్చేసి గులాబ్ జామ్. నేను గులాబ్ జామ్ దానికి పిండి తడపాలి కదా, ఆ పిండి కలుపుతుంటే ఇక్కడ వీళ్ళు వత్త తినేస్తున్నారు మా హస్బెండ్. గులాబ్ జామ్ పిండిది అనమాట. ఇలాగే ఇక్కడ పాకం పట్టేస్తున్నాను. ఎంతమంది మీరు దీవాళీకి గులాబ్ జామ్ చేసుకుంటారని చెప్పండి. మా ఇంట్లో అయితే కనుక అమ్మ వాళ్ళ ఇంట్లో, అత్తయ్య గారి ఇంట్లో, మా ఇంట్లో ఇక్కడ కానీ కంపల్సరీ దీవాళీ అంటే గులాబ్ జామ్ చేసుకోవాల్సిందే. ఎన్ని స్వీట్స్ వండినా, ఎన్ని స్వీట్స్ బయట నుంచి తెచ్చినా గులాబ్ జామ్ మాత్రం కంపల్సరీ చేయాల్సిందే. ఇక్కడ అలాగే నేను ఈవినింగ్ లక్ష్మీ పూజ కోసం అమ్మవారిని తమలపాకులతో చీరలాగా కట్టి నేను రెడీ చేస్తున్నా. ఇది ఎలా కట్టాలి అనేది వీడియో పెట్టాను చూడండి. ఇది విడిగా శుక్రవారాలు పెట్టి పూజ చేసుకోవచ్చు, ఇలా అకేషన్స్ చేసుకోవచ్చు. లలితమ్మవారి లాగా లలితాదేవి లలితా సహస్రనామం చదువుకునేటప్పుడు అమ్మవారిని ఇలా తమలపాకులతో కట్టుకోవచ్చు. సో కావాలనుకున్న వాళ్ళు, వీడియో కావాలనుకున్న వాళ్ళు లింక్ డిస్క్రిప్షన్ ఇస్తాను చూడండి. అలాగే నేను చేసిన గులాబ్ జామ్ ఇక్కడ అలాగే ఇక ఈవినింగ్ నుంచి డెకరేషన్ స్టార్ట్ చేసుకున్నాం అనమాట. ఇది జస్ట్ ఫ్రంట్ రూమ్లో, స్టార్టింగ్ రూమ్లో జస్ట్ ఇలా పెట్టుకుంటే ఏదైనా పిక్స్ దిగడానికి అవుతుంది అన్నట్టుగా ఆర్టిఫిషియల్ ఫ్లవర్స్ ఉంటాయి కదా. ఎందుకంటే మామూలు ఫ్లవర్స్ అంటే చాలా రేట్లు చెప్పేస్తున్నారు ఫెస్టివల్ కాబట్టి. సో ఆర్టిఫిషియల్ ఫ్లవర్స్ నా దగ్గర లైన్స్ ఉన్నాయి. సో వాటిని అలా ఆ రూమ్ మొత్తం అనమాట ఖాళీ ఉండకుండా కొంచెం అక్కడక్కడ అలా పెట్టుకుంటున్నాము. దానివల్ల కొంచెం మనకి ఫెస్టివల్ లుక్ వచ్చేస్తుంది కదా. సో బ్రైట్ఫుల్గా ఉంటుంది లైటింగ్స్ అవి పెట్టినప్పుడు. సో అందుకని చెప్పి ఇలా ఇద్దరం కలిసి, నేను మా హస్బెండ్ ఇద్దరం కలిసి రూమ్ అంతా డెకరేట్ చేస్తున్నాం అనమాట. సో మీరైతే ఎలా సెలబ్రేట్ చేసుకున్నారు, అలాగే ఏమేమి స్వీట్స్ చేశారు అనేది నాకు కింద షేర్ చేసుకోవడం అసలు మర్చిపోవద్దు. నేను యాక్చువల్గా మార్నింగ్ నుంచి కొంచెం ఒక వ్లాగ్ లాగా ఇంకా లంచ్కి ఏం ప్రిపేర్ చేశాను ఏంటి అనేది కూడా మొత్తం తీద్దాం అనుకున్నాను, కానీ లెంతీ ఒకటి అయిపోతుంది. ఇంకోటి ఏంటంటే ఇలా డెకరేట్ చేసుకోవడం, సర్దుకోవడంలో కొంచెం హడావుడిగా ఉంటాం కదా. సో అందుకని చెప్పి నాకు ఫుల్గా షూట్ చేయడానికి అవ్వలేదు. తీసినంత వరకు నేను మీతో షేర్ చేస్తున్నాను. ఇది కూడా చూసాను కదా, బయట నుంచి లోపలికి ఫ్రంట్ రూమ్లోకి వస్తే
ఇలా జస్ట్ పిక్స్ అవి దిగడానికి బ్రైట్గా బాగుంటుందని చెప్పి మేము చేసుకున్న చిన్న డెకరేషన్ అంతే, ఉన్న వాటిల్లో అడ్జస్ట్ అయిపోవాలి కదా మనం. సో ఇలా చేసుకున్నాం అనమాట. అక్కడ అలాగే ఇంతక పిక్స్ చూసారు కదా నావి. నేను ఈవినింగ్ రెడీ అవ్వడానికి నేను తీసుకున్న శారీ అలాగే జ్యువెలరీ జస్ట్ మీద షేర్ చేసిన. ఇంతకు మీరు చూసిన పిక్స్ ఈ శారీ మీదవే. ఇక వచ్చేసి ఈవినింగ్ చూసారు కదా, నేను మా దేవుడి దగ్గర, మా మందిరంలో, అలాగే అమ్మవారి దగ్గర కూడా ఇంకొంచెం బ్యాక్గ్రౌండ్ ఇలా ఫ్లవర్స్తోనూ లైటింగ్స్తోనూ కూడా డెకరేట్ చేసాము. అలాగే అమ్మవారికి కొన్ని ఆర్నమెంట్స్ పెట్టేశాను. స్వీట్స్ చేసిన స్వీట్స్ అన్నీ పెట్టి 1 రూపీ కాయిన్స్తో ఇలాగా అమ్మవారిని పూజ అనేది చేసుకున్నాను అనమాట. ఎదురు కనబడుతుంది రోజు నేను చేసుకునే, అంటే మా మందిరం పూజ అయితే ఎక్కడ చేసుకుంటామో రోజు ఆ ప్లేసు, ఇటువైపున అమ్మవారిని సపరేట్గా పెట్టాను అనమాట. సో మా అమ్మవారికి అలాగే నేను చేసుకున్న పూజ డెకరేషన్ ఇవి. అలాగే ఇంకా స్వీట్స్ కూడా తెచ్చాము, ఎందుకంటే మాకు దీవాళికి కూడా ఎప్పుడు అందరికీ స్వీట్స్ డిస్ట్రిబ్యూట్ చేసే అలవాటు ఉందన్నమాట. సో పక్కన వాళ్ళకి నైబర్స్ ఉంటారు కదా, అలాగా. సో అందుకని చెప్పి వాళ్ళకి ఇవ్వడం కోసం కాజాలు అలాగే బాదుషా కొన్ని ఫ్రూట్స్ ఇవన్నీ స్వీట్లు అయితే తెప్పించేసాను. సో అవి కూడా అమ్మవారి దగ్గర నైవేద్యంగా పెట్టేసి పూజ అంతా అయిపోయింది. జస్ట్ ఆ డెకరేషన్ చూపిస్తున్నాను. కొన్ని దీవాళి షాపింగ్ అని ఒకటి చూపించాను, నా కోసం, కోయి యూట్యూబర్ కోసం, పల్లవి అక్క కోసం కొన్నవి. దాంట్లో కొన్ని చూపించాను ఐటమ్స్ ఇక్కడ వాడానమాట. ఆ కుందులు కానీ దీపాలు కానీ చాలా బ్రైట్గా ఉంది. ఈసారి కొంచెం లైటింగ్స్ కూడా ఎక్కువే పెట్టాము మేము. సో చాలా చాలా బ్రైట్గా ఉంది. మీకు ఎలా అనిపించింది అనేది కామెంట్ సెక్షన్లో చెప్పండి, ఎలా చేశాను అనేది అమ్మవారికి. ఇక్కడ అలాగే నేను, మా హస్బెండ్ అలాగే 2 పిల్లలు దండం పెట్టుకుంటున్నారు. నేను వేసిన ముగ్గు వీడియో తీద్దాం అనుకున్నాను కానీ హడావిడిలో కుదరలేదు. సో అందుకని జస్ట్ పిక్ షేర్ చేస్తున్నా. ఇక్కడ అలాగే నేను దీపాలు పెట్టడానికి అని చెప్పి దీపాలు బయటికి తీసుకొస్తున్నాను. ఇక్కడ జస్ట్ పిక్ అన్నారని చెప్పి నేను ఆగిపోయాను అనమాట. అందుకని నుంచున్నాను. తీరా చూస్తే ఆయన వీడియో అన్నారు. సో అందుకని నేను వచ్చేసాను అనమాట. యాక్చువల్గా ఏంటంటే ముగ్గు ఎప్పుడు గుమ్మం బయట వేస్తాను. ఇంట్లో మామూలుగా ముగ్గులు ఉన్నా కూడా గుమ్మం బయట వేసి అక్కడ దీపాలు ఫ్లవర్స్ అన్నీ వేసేసి దీపాలు పెట్టుకునేదాన్ని. బట్ అసలు చాలా గాలన్నమాట మొన్న దీవాళికి. యాక్చువల్గా మాకు ఒక సందు ఉంటుంది, అక్కడంతా క్యాండిల్స్ ప్రమిదలతో మొత్తం వెలిగించేద్దాం అని చెప్పి చాలా కొనేసాము. బట్ అసలు విపరీతమైన గాలి, అస్సలు అవ్వలేదు వెలిగించడానికి. నేను వెలిగిస్తుంటే అవి కొండెక్కుతున్నాయి. సో ఇంకా వదిలేసాము. సో అందుకని ఇక్కడ పిక్స్ దిగడానికి కూడా నాకు బయట బాగా గాలి వచ్చేస్తుంది, దీపాలతో పిక్స్ దిగాలి అంటే అని చెప్పి ఇక ఇంట్లోనే మళ్ళీ ముగ్గేసుకొని, అంటే బయట వేసింది కూడా ఇంకా అలా వదిలేసామన్నమాట. వేసేసి జస్ట్ గుమ్మాల దగ్గర దీపాలు పెట్టేసి ఇంట్లో మళ్ళీ ఇలా ముగ్గు వేసుకొని మళ్ళీ ఇక్కడ ఇలా దీపాలు పెడుతున్నట్టుగా ఇలా కొన్ని పిక్స్ దిగాను అనమాట. ఇంతకు మీరు స్టార్టింగ్ చూసినవి ఇవే పిక్స్ ఇక్కడ దిగేసాం. సో మేము ఇంట్లో ఫస్ట్ రూమ్లో చేసుకునే డెకరేషన్ కూడా బాగా పనికొచ్చింది అనిపించింది అనుకోకుండా. సో ఇలా ఇక్కడ పిక్స్ దిగేసి తర్వాత మళ్ళీ దీపాలన్నీ కూడా కొంచెం గోడల మీద ఉన్నంత వరకు అలా పెట్టేసాం. ఇవే దివిటీలు అనమాట. ఈ గోంగూర కాళ్ళు అని చెప్పాను కదా, స్టార్టింగ్ చూపించాను కదా, వీటి మీద ఒక క్లాత్ లాగా మొన్నించి నూనెలో తడిపి పెట్టి ఒత్తులాగా వీటిని వేసి ఇలా కాల్చి దిబ్బు దీపావళి మళ్ళీ వచ్చే నాగుల చవితి అని చెప్పి ఇలా 3 సార్లు తిప్పి నేలకేసి కొడతారు. అంటే అలా ఉంటే దిష్టి ఏదైనా పోతుంది అని ఒక నమ్మకం అనమాట. ఇది నాకు బిఫోర్ మ్యారేజ్ అయితే అస్సలు తెలీదు. ఆఫ్టర్ మ్యారేజ్ అత్తయ్య గారు వాళ్ళు చేస్తారు కాబట్టి అది తెలిసి ఇంకా నేను చేస్తాను, అప్పటి నుంచి చెయ్యాలి కాబట్టి. అమ్మ వాళ్ళకైతే అసలు తెలియదు అనమాట ఇది. ఇంతకు మేము చేస్తుంటే ఆయన తీశారు కదా వీడియో. సో అందుకని చెప్పి ఇప్పుడు తను చేస్తున్నారు. ఇలా ఇంట్లో ఎంతమంది ఫ్యామిలీ మెంబర్స్ ఉంటే అంతమంది గోంగూర కాడలు తెచ్చి అవన్నీ అలా చేస్తారనమాట. ఫ్యామిలీ మెంబర్స్ అందరూ కలిసి చేసుకోవాలి అలాగా. అలా ఉంటే ఏమైనా దిష్టి ఉంటే, నెల దిష్టి ఉంటే పోతుందని ఒక ఇదనమాట. సో ఆ తర్వాత ఇలా చేసుకున్న తర్వాత ఇంట్లోంచి కూడా ఫ్రంట్ వైపు నుంచి వెళ్ళరు. బ్యాక్ సైడ్ ఉంటే కనుక ఇంకా తప్పదు అంటే ఫ్రంట్ వైపు నుంచి వెళ్తారు, కానీ లేకపోతే బ్యాక్ సైడ్ దారి ఉంటే కనుక బ్యాక్ సైడ్లోంచి వెళ్ళి పెరట్లోంచి కాళ్ళు కడుక్కొని అప్పుడు లోపలికి వెళ్ళి దండం పెట్టుకొని స్వీట్స్ తింటారు. అప్పటిదాకా స్వీట్ కూడా తినరనమాట. అదొక ఆనవాయితీలాగా చేస్తారు మా వాళ్ళు, అత్తయ్య గారు వాళ్ళు. సో నేను అలా అదే ఫాలో అయిపోతున్నాను. ఇక్కడ అలాగే స్వీట్ పెట్టుకొని విష్ చేసుకుంటున్నాం అనమాట. మళ్ళీ యాక్చువల్గా నా దీవాళీ సెలబ్రేషన్స్ అయితే ఎవ్రీ ఇయర్ కూడా ఇలానే ఉంటూ ఉంటాయి. ఇంకొకటి ఏంటంటే ఇక్కడ ఇప్పుడు నేను ఏ ఫోన్తో అయితే షూట్ చేస్తున్నానో, ఏ ఫోన్స్ అయితే పిక్స్ పెడతాను, నా ఫోన్కి కూడా హ్యాపీ బర్త్డే అని చెప్పాలి, అలాగే నా వాషింగ్ మిషన్కి కూడా హ్యాపీ బర్త్డే అని చెప్పాలి ఒక విధంగా. ఎందుకంటే కరెక్ట్గా ఇదే దీవాళీకి లాస్ట్ ఇయర్ మా వాషింగ్ మిషన్ కొత్తది, అలాగే నా ఫోన్ ఇప్పుడు నేను వాడుతున్న ఫోన్ కూడా తీసుకొని ఎగ్జాక్ట్గా దీవాళీ రోజే షాప్లో తీసుకొని గబగబా ఇంటికి వచ్చరికి 7:30 అయిపోయింది అనమాట. ఆ రోజు హడావుడిగా దీపాలు వెలిగించాను. అది నాకు బాగా గుర్తుండిపోయింది. ఇక్కడ అలాగే ఇంకా పిల్లలు డ్రెస్ మార్చుకొని వచ్చేసారు క్రాకర్స్ కాల్చడానికి. నేను జస్ట్ బయట కూర్చున్నాను అనమాట ఇంటి ముందు. ఈయన దగ్గరుండి క్రాకర్స్ కాల్చేస్తున్నారు. సో దీవాళీ అనగానే ఈ ఫోన్ కానీ వాషింగ్ మిషన్ కానీ అలా గుర్తుండిపోయింది. వాటికి కూడా హ్యాపీ బర్త్డే ఫనీగా. సో ఇక్కడ క్రాకర్స్ కాల్చేస్తున్నాము. ఇంకా నేను డ్రెస్ చేంజ్ చేసుకొని వచ్చాక నేను కూడా తర్వాత క్రాకర్స్ కాల్చాను. జస్ట్ ఈలోపు పిల్లలు ఈయన కాలుస్తుంటే జస్ట్ వీడియో తీశాను అనమాట. ఇక్కడ అలాగే నా చిన్న ఫ్రెండ్ని చూపిస్తా.
మా చిన్న ఫ్రెండ్ని చూసారా, పాపం చిన్న పిల్ల అనమాట. ఇది నా వెనకాలే తిరుగుతూ ఉంటుంది, నేను ఎక్కడ ఉంటే అక్కడ. ఇక్కడ నేను బయట కూర్చున్నాను కదా, సో ఆ సౌండ్స్కి పాపం దానికి కంగారేసిందేమో, అలా నా దగ్గరే కూర్చుంది. ఇగో ఇక్కడే సందని చెప్పారు, ఇక్కడంతా దీపాలు పెట్టేద్దాం అనుకున్నాం కానీ బట్ కుదరలేదు. అది నేను కూర్చున్నా కదా, ఆ సౌండ్స్ అన్నీ వింటూ కొంచెం కంగారు పడుతూ చూస్తూ ఉంది. సో నేను చేసుకున్న దీవాళీ సెలబ్రేషన్స్ అయితే ఇవి. మీరందరూ ఎలా చేసుకున్నారు? నేనైతే చాలా హ్యాపీగా అండ్ సేఫ్గా చేసుకున్నాను దీవాళీ. మీరు ఎలా చేసుకున్నారు అది కామెంట్ సెక్షన్లో చెప్పండి. ఇంకా ముందు కొన్ని పిక్స్ నేను అనేవి యాడ్ చేస్తాను, చూడండి స్కిప్ చేయకుండా. అలాగే నా ఛానల్ని ఇప్పుడే చూసిన వాళ్ళు ఎవరైనా ఉంటే కనుక ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. అలాగే లైక్ ఇవ్వండి, ఈ వీడియోని షేర్ చేయండి, మీ ఫ్యామిలీకి మీ ఫ్రెండ్స్కి షేర్ చేయండి. అలాగే ఈ వ్లాగ్ అనేది దీవాళీ స్పెషల్ వ్లాగ్ ఎలా ఉందనేది నాకు కింద కామెంట్ సెక్షన్లో చెప్పండి. ఇక్కడ నుంచి నేను మ్యూజిక్ పెట్టేస్తాను, నా సెలబ్రేషన్ చూసేయండి. నెక్స్ట్ మరొక మంచి వీడియోతో మళ్ళీ కలుస్తాను. అంటిల్ దెన్ బై బాయ్.